বাবা, বাবা, ডিম দেন, ডিম দেন। আমরা দেশো খাইতো না, কেল্লাই ভাইসাব? ইটা তো, ইটা মিঠা রে ভাই। মিঠা। মিঠা কোনটা? ইটা ইছা, গরুর মাংস, গরুর মাংস। Cream, condition milk. ওগুলো হইলো কুরমা, ইটা কেউ খাইবো নি আমরা? অতটা যায়নি। অত জিনিস যায় ভাইসাব। দাদু, আসো না, আসো, আসো। এই যে আসতেছে। লাগাও রে ভাই, লাগাও, উঠে লাগাও, উঠে লাগাও, তোমরা নাই, আসছে কাস্টমার। ইয়া। এই। ইয়া। ও তো হাতে লড়ে গেলা। এখান শেষ, এখান শেষ, এখান শেষ, এখান শেষ, ওখান শেষ। জানার না গেছে। আমরা শেষ। ও ভাই, আমি লাগা ডুমালো, উনু বাড়ি থেকে ফোন আইছে। 1 লাখ দিতাম, 1 লাখ কিলা দিতাম? পয়সা তো হিসাবও পাই না। ইয়া। হিসাবও পাই না। পাইছো নি পয়সার হিসাব? না ভাই, এটা আমরা দিই। পয়সা নেই। আর কিলা তো লড়াইটা পাইলাম, আপনারা করতাম। অভাব তো মিটাইতাম পারি না। মাস পুরিয়া লই 1 লাখ। এই 1 লাখ দেওয়া লাগে। কিলা 1 লাখ বাড়াইয়া আর উঠে করিয়া। তনাই লড়াও, কা ভাইসাব? তনাই লড়াও। আর কিলা তোমা লড়াইতে রে ভাই? মামুলি কোনো লড়াইতে লড়াইতে। ওখানে মাঝে 30টা মুরগ রান্ধিয়ার। 30, 40টা। আর বাংলাদেশে 50টা মুরগ রান্ধলে 20 জন বেটি লাগে, ছুলাইয়া দেওয়া লাগে। আমরা তো একজনে ছুলাইয়া কাটিয়া দেই না, একজনে রান্ধি দেই। উবা, উবা। ও মাই, ও মাই। ও কমরো তুলি দিলে ভাই। খালি লন্ডনি জামাইটা বিয়া দিতা, লন্ডনি জামাইয়ে কিতা কাম করে? অফিসো। কোন অফিসো ওর তো হোক বা। বুঝছেন নি ভাই সাহেব? দেশো বালা মানুষর কাছে বিয়া দাও, চাকরিয়ানর কাছে বিয়া দাও, লন্ডন আইলে তো ফুলির কামাই খালি খাইতা। না, লন্ডনের কাছে দিবায় না বিয়া। নিহারি। ইংলিশে কয় শাঁখ আর বাংলায় কয় নিহারি। বুঝছেন নি? ওখানে মাঝে 15টা শাঁখ পাই আর নিহারি। তো কত সময় লাগবো? আধা ঘন্টা, 40 মিনিট। আর বাংলাদেশও, এটা দারু জ্বালাইতে জ্বালাইতে শেষ। কি রে ভাই, এটা উঠা, উঠা, লাড়া দাও। ভাই, আচ্ছা, মোহাম্মদ একদম লাড়া দে রে ভাই, লাড়া দে, কোমর লাড়াইয়া দে। পায়লা করি লাড়া দে। কোমর তো শেষ। ও শেষ। একটা গান গাও, সেই গান। এই। গান গাও। গান গাও। কি জন্য রে আইলাম লন্ডন, এই সাংবাদ করিতে ভাই। আমরা এখন লাউড়া। এ? লাউড়া। এই হইলো কি গ্রেভি রেডি করিয়া লেটর লাগি। ও দেখো, এর লগে পাঁচ আন্ডি, বাংলাদেশো কোনো বিয়া লাগলে বাবুর্চির লগে তখন 10 জন। আমি হইলাম বাবুর্চি, আমার লগে তো কেউ নাই, আমি একলা। আমরা তো 100-150 জন মানুষ খানি বানাই। আজ দানাত ধরবো। আচ্ছা, সোজা আপন প্রস্তাবিত। ইয়া, কেল্লাই যে লন্ডন আইলা? তুমি তো ভাই, তোমার বুঝাইতে পারি না। তারা ঘি দি বার্গার খায়, আমরা তো পানি দিও বার্গার খাই। অত সময় আপনারারে দেখানির চেষ্টা করছি লন্ডনর আমরার বাংলাদেশি রেস্টুরেন্টর কিচেনর কিছু চিত্র। যদি আপনারার গেছে থুড়াটুকুও ভালা লাগে, লাইক, কমেন্ট এবং শেয়ার করবা, আমরা আরও উৎসাহিত হইমু। Thank you.